20년 묵은 기침과 가래, 약 없이 싹 사라지는 비밀. 단 한 잔의 이 물이면 충분합니다. 담배 많이 피운 사람, 기침 오래한 분들, 폐에 찐득한 가래가 쌓이죠. 하지만 뜨거운 물에 이걸 넣어 마시면 얼음이 녹듯 가래가 풀어집니다. 1. 대추차 기침 완화, 가래 제거. 2. 생강차 항염 효과, 면역력 강화. 3. 귤껍질차 비타민 폭탄. 4. 맹문동, 길경 한방 폐 청소 대표주자. 폐를 청소하면 감기도, 비염도, 천식도 자연스럽게 사라집니다. 숨 쉬는 것부터 건강을 지켜야 99세까지 병 없이 삽니다. 지금 당장 물 끓이러 가실래요?